হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russell's Vlog। আশা করি আপনারা যে যাত ভালা আছইন, আমি যে যাত ভালা আছি। আজকে যাইরাম কানো জানইন নি? আজকে অইলো তাপমাত্রা 35 ডিগ্রি। 10 মিনিট আটিয়া যাইমু আমার ফুফুর বাড়ি। ফুফুর বাড়ি তনে গিয়া একটা জিনিস আনমু। তো আমি আটি আটি যাইরাম আর কি। আর আমার লগে আছে আমার চাচার ঘরর ভাই সাইদ। তো আপনারা দেখবা আমি কিতা আনি গিয়া ফুফুর বাড়ি তনে। বেশি দূরই না, 10 মিনিটর রাস্তা নানি। আর আমার সামনে কেরা আছইন আপনারার লগে একটু শেয়ার করমু। যে গুন্ডাইন ইনো আর কি, খুব বড় বড় গুন্ডাইন। তুমি কি করো? ভালা আছো নি? হ্যাঁ, ভালো। কেমন ভালো? আমি রুজি করি। হ্যাঁ? রুজি। কিতা রুজি করো? টাকা। কিতার টাকা? বিদেশ যাই। তুমি বিদেশ যাইবা? বিদেশ? বাংলাদেশ তোমার ভালো লাগে? হ্যাঁ। কেমন ভালো লাগে? অনেক ভালো লাগে। তুমি কি সুপারি খাও? হ্যাঁ। গুয়া খাও? হ্যাঁ। খাইলে কি লাগে তোমার? মিঠা লাগে। মিঠা লাগে? ওয়াও, তুমি এমনি গান পারো? বাংলা গান পারো? না। কি পারো? কুছু নেই। কুছু নেই পারো? তুমি হিন্দি কথা বলতে পারো? হ্যাঁ। দেখি একটু বলো তো। কি বলতাম? কি বলতা হ্যায়? সুন্দর। আর কি বলতা হো? जाता है বাড়িতে। আমি যাতা হে? হ্যাঁ। আমি এখন চলে যাতা হে। ও, অনেক সুন্দর, ভালো লাগে ইন্টারভিউ নিয়ে। দোয়া করবেন, ই? হ্যাঁ। আর আমার চ্যানেল সাবস্ক্রাইব করি দিতা কও হকলরে। কও, আমার চ্যানেল সাবস্ক্রাইব করতা হকলে। চ্যানেল সাবস্ক্রাইব করিও। সাবস্ক্রাইব। সাবস্ক্রাইব। করতা। করতা। ভালা থাকো, যাইতায় নি আমরার লগে ফাকানিত, ফুফুর বাড়ি? না। ও ভাই ফাকানিত। না। আইও, তোমার নানা বাড়ি কান্দাত। আইও। আচ্ছা, তে আমরা যাইরাম গি। যাও। করে যাও, এখান কিতার দোকান বা? ওই, ওই। হ্যাঁ? তুই কিতার দোকান? দোকানো কিতা বেচো? হ্যাঁ? মজা। মজা বেচো নি গো? তুই কিতার দোকান বা? মজার। মজার নি? কিতা দি? তে কলা পাতা দি আর নিচে কে? নিচে আছে। দোকানো মাল আইতো, আমি আইয়া নিমুনে। হ্যাঁ? আমরা চলে এসেছি আমরার পয়েন্টে। ওখান থেকে 5 মিনিটের রাস্তা, তাই আমরা গাড়িয়ে যাব না, হাঁটি হাঁটি যাব, ঠিক আছে? স্ট্যান্ড অনেক গাড়ি, বাট আমরা বেশি দূরে যেতাম না। সামনে দোকান আছে, আমরা কিছু একটা কিনবো, ছোটোখাটো জিনিস। আমাদের ভাতিজা আছে, ভাতিজার জন্য। ওয়াও, রিয়েলি অনেক সুন্দর। ও, রাস্তা কি, রাস্তা সুন্দর। আর আরেকটা জিনিস সুন্দর হইলো, আমরা সামনে আসতে খুব সুন্দর একটা মসজিদ, মাশাআল্লাহ। আর আজকের স্কাইটা খুব নাইস, আমার সবচেয়ে বেশি ভালা লাগে স্কাই। স্কাই দেখলে আমার ক্যামেরা উপরে দিয়ে উঠি যায়। তো আমি দেখাইমু আপনারার লগে মসজিদ, ওই হইলো আমরার হাওরতলা মসজিদ ওটা। ও, হাওরতলা, মীরগঞ্জ, বাদেশ্বর, গোলাপগঞ্জ পড়ছে আর কি। খুব নাইস একটা মসজিদ, মাশাআল্লাহ। আর উপরে দিয়ে স্কাই দেখরানি, জাস্ট অ্যামেজিং। আমি স্কাই দেখলে আমার খুব বেশি ভালা লাগে আর কি। দেখরানি স্কাই, মাশাআল্লাহ, আল্লাহর সৃষ্টি। কিতা খবর, ভালা নি বা? আমার লগে আমার চাচার ঘরর ভাই আটিরা, বুঝছো নি? তো ভালা লাগের নি বা, অনুভূতি কিতা? আর তার খুব সুন্দর চুল স্টাইল ফালাইছে আর কি, খুব ভালা লাগের আমার। কেমন দূরে? আরো 5 মিনিট লাগবো। 2 মিনিটে যাইমু নি আমরা। হ্যালো গাইজ, আমরা এখন একটা বাড়ির রাস্তা বলতে ভিতরের রাস্তায় ঢুকে গেছি আর কি, ঢুকে গেছি আর কি। খুব ছোট রাস্তা, খুব সুন্দর পরিবেশ, খুব সুন্দর, নাইস। দেখরানি, যে সুন্দর লাগে রাস্তা, আমার যে ভালা লাগে, হ্যাঁ? কিন্তু গরম কিন্তু আপনারা দেখাই, 36 ডিগ্রি তাপমাত্রা, জুম্মা পড়িয়াও বার হয়ে গেছে। বাংলাদেশে 42-43 ডিগ্রি, বাংলাদেশে কয়দিন পরে মরুভূমি হয়ে যাবে। ও সামনে দুইটা মুরগ আছে, দেখাই আপনারা, যে সুন্দর সাদা মুরগ, আমার যে ভালা লাগে। ও, গুটিয়ে নাইস মুরগ। ও দেখরানি, ওয়াও, হেই, যে সুন্দর আঁশ। ওটা আঁশে আপনারা কিতা কইন কইবা? ও যে আঁশ আছে, কিতা পাখি আছে, এগুলো আমরা কই মনে হয় চিনার আঁশ না কিতা? আরো কিতা? ওয়াও, যে সুন্দর নদী নাই গো, যে সুন্দর জাগা। দেখাইলাই, অডিয়েন্সরে দেখাইলাই। দেখরানি, অনো তুইলে একটা ফটো তুলা খুব সুন্দর হইব। Just amazing. এই যে নদী দেখা, এটা এক সময় আসলো কুশিয়ারা নদী, বাট এটা ভূমিকম্পের ফলে এগুর গতিপথ চেঞ্জ হয়ে এখন অন্য প্রায় 5 কিলোমিটার দূরই মুখে গেছে, ঠিক না নি? আসছি আমরা, আমাদের বাড়ি চলে এসেছি। সামনে ভিডিও করি নাই। সরে থাকো, সরে থাকো। যে আলো দেখা যার না কিছু। ঢুকে গেছি, দেখা হবে। হ্যালো গাইস, খাইছি একটু বেশি আর কি। তো আমরা কিতা নিরাম না নি আপনারারে দেখাইরাম, একটু পরে দেখাইরাম কিতা আনছি ফুফুর বাড়ি তনে। ই গরমর মাঝে আর কি খুব একটা মজার জিনিস আনছি, আপনার লগে শেয়ার করমু, দেখবা এখন আপনারা। হ্যালো গাইস, আপনারা দেখতা পাররা সাইদ মিয়া দুইটা নাইকল নিরা, আর আমি নিরাম কয়টা? আমি নিরাম পাঁচটা, পাঁচটা নাইকল নিরাম। তো ই ঠান্ডা, ই গরমর মাঝে ডাব, আমরা ডাব কই সিলেটি ভাষা, আপনারা কিতা কইন? সিলেটি যারা আছইন তো আপনারা সিলেটি কইবা, আর বাইরা ডিস্ট্রিক্ট বা বাইরা সিটির যারা আছইন আপনারা কিতা কইন? আমরা ডাব কই এগুলারে। গরমর মাঝে 37 ডিগ্রি তাপমাত্রার মাঝে ইটা খাইলে খুব বেশি একটা শরীরর লাগি ভালা অইবো। তো হেরান অই গেছি আটিতে আটিতে, শরীরও কমবো, ভালা অইছে। আর ভালা থাকবা, সামনে ব্লগো দেখা অইবো আরো কোন জাগাত যাইরাম। তো সেই পর্যন্ত ভালা থাকবা। চ্যানেলটা যারা সাবস্ক্রাইব করছইন না, প্লিজ সাবস্ক্রাইব করবা, আর পাশে থাকা bell button on করি রাখবা, যেহেতু পরবর্তীতে আমি ভিডিও ছাড়লে আপনারা যে সহজে পাইলাই নাকি। ভালা থাকবা, সি you অন্য ব্লগো, বাই বাই।